స్తుతి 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 స్తోత్రం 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 హల్లెలూయా హల్లెలూయా హల్లెలూయా. సర్వశక్తిమంతుడా, సర్వాధికారివైన దేవ, గొప్ప దేవ, నీకే స్తోత్రములు, వందనాలు, లెక్కలేని కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నానయ్యా. ప్రభువా, మరి ఒక దినమున మమ్మను మీ కృపలో కాచినందుకే వందనాలు చెల్లిస్తున్నాను. గొప్ప దేవ, ఉదయకాలం నుంచి ఈ సమయం వరకు మమ్మను కాపాడిన విధానమునకై వందనాలు చెల్లిస్తున్నాను. మా పనుల్లోనూ, మా యొక్క ప్రయాణాల్లోనూ, ప్రతి విషయములోనూ, ఆరోగ్య విషయములోనూ నాయనా మీ రెక్కల చాటున భద్రపరిచిన విధానమునకై వందనాలు చెల్లిస్తున్నాను. మా తోటి వారితో ఎటువంటి గొడవలు జరగకుండా మాకు సమాధానాన్ని అనుగ్రహించిన విధానమునకై వందనాలు చెల్లిస్తున్నాను. చూపు ద్వారా, మాట ద్వారా, తలంపు ద్వారా, క్రియల ద్వారా ఎటువంటి పాపములో పడకుండా ప్రతి శోధన నుంచి మమ్మను తప్పించిన విధానమునకై ప్రత్యేకమైన వందనాలు చెల్లిస్తున్నాను తండ్రి. ప్రభువా, నన్ను, మా కుటుంబమును, ఈ ప్రార్థన వినుచున్న వారిని, వారి కుటుంబాలను దీవించుమని, మంచి నిద్రను వారికి అనుగ్రహించుమని ప్రార్థిస్తూ యేసయ్య నామమున అడిగి వేడుకొంచున్నాను తండ్రి. ఆమేన్.